মাতইন না, মাতইন না। বেহেশতি মানুষ কিতা? সরল সুজা। ও ভাই অকল, দোস্ত অকল, বুজুর্গ অকল। জি। মশাইদ আলী সাব 5000 টেকা, জি অয়। আমি বুঝ পাইয়ার, আপনাইন্তে কইতারা ই ওয়াজ লম্বা করি কিতা করতা? আমরার তো আরো কাম। সুবহানাল্লাহ। যাক, দোস্ত অকল আর বুজুর্গ অকল, আমি আর ই আলোচনা লম্বা যাইয়ার না। অউ যেন আইজ অত মুসলমান অকল আমরা অনো একত্রিত অইয়া বইছি, এক দিনি দরসগা থাকার কারণে, ঠিক না বেঠিক? এই মুদরসা ইখানর প্রতিষ্ঠা লগ্ন থাকি আইজ পর্যন্ত যারা খেদমত করি করিয়া, সহযোগিতা দিয়া দিয়া, পরামর্শ দিয়া দিয়া কবরবাসী বনি গেছইন, আল্লাহ সারার কবররে বেহেশতর বাগান বানাই দেও। হকলে আমিন কও। আর মুরব্বি অকলে ইখানরে আনিয়া অউ পর্যায়ে এখন বর্তমান জেনারেশনর আতো থইয়া গেছইন। অতএব এখন বর্তমান জেনারেশনে যুদি অখানর গাছর তলে পানি দিয়া জিতা রাখতা পারইন, তাইলে ভবিষ্যৎ প্রজন্ময় আইয়া ইখান থাকি ফায়দা পাইবা, ঠিক না বেঠিক? আর অন্তত পক্ষে বছরো দুইবার এইভাবে ওয়াজ মাহফিলর ব্যবস্থা অয়, আর বুজুর্গানে দ্বীন অকল আইয়া হাজির অইন, তাইন তাইন কোরআন হাদিসের আলোকে আলোচনা করইন, এর বাদে আমরার জিন্দা মুর্দার লাগি দোয়া করইন। আইজ তো রে ভাই আমরার ইদা চউখ নাই, এলাকার কবরস্থানো যে সমস্ত খুশি আর আমোদ আর ফুর্তি চলের, এইন কইরা, "এই, আমার ছেলে আইজ গেছে গিরে, অউ দেখ, অউ হাদিয়া দিলাইছে, হে সদকা দিলাইছে, সব লগে লগে কবরো আল্লায় পাঠাই দিতরা।" ইকনাইন পাইয়াও হেইন ডাক ফালাইছইন, "তুমিও আও, তুমিও আও, তুমিও আও।" দাওয়াত সারার আইজ খালি ফুর্তি চলের, আইজ খালি আমোদ আর ফুর্তি চলের। এর কারণে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, সম্মিলিতভাবে মুর্দেগানর লাগি দোয়া করার ই একটা ব্যবস্থা অইয়া দাঁড়াইছে, ঠিক না বেঠিক? এর কারণে এই ব্যবস্থা কিয়ামত পর্যন্ত বাকি থাকতো, আমরা সবে চাই তো ইনশাআল্লাহ, সবে চাই তো ইনশাআল্লাহ। তাইলে সহযোগিতার মনোভাব লইয়া আগাইতাম রাজি আছি ইনশাআল্লাহ। তাইলে পয়লাউ আমার আতো একজনে দিছইন 5000 টেকা নগদ, নাম কিতা কইলা? মোশাইদ আলী সাব। আল্লাহ ই সদকারে কবুল ফরমাও, হকলে একবার তা আমিন কও চাই। আমি আর ইতা মাতো বেশ যাইতাম নায়, সদকা আপনাইন্তে সারা দিলাইছইন, দিনো বিকালেও দিছইন। আমি চাইয়ার এখন একজন বন্দায় একটা আওয়াজ দিতা, আমি 50,000 টেকা দিয়া রসুলর দান্দান শহীদ করা দ্বীনর খেদমতো আমার নাম পয়লা তালিকাভুক্ত করাইলিতাম। দেখি ভাগ্যবান কুন বন্দা পয়লা আত তুলা মারতায়। একজন বন্দা চাইয়ার মাত্র 50,000 টেকা। জি, মাশাআল্লাহ, আমার জাকির, আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। রাস্তাঘাটর যত অসুবিধা আছে আপনে মাবুদে দূর করি দেও, আমন আমানর সাথে গন্তব্যস্থানো পৌঁছাইয়া দেও, হালাল রুজির গেইট খুলি দেও। নারায়ে তকবীর, নারায়ে তকবীর। হকলে কইরা না, হিবাদুল্লাহ বেজার নি না কিতা? তে কইন না নবুদ ভাই, নারায়ে তকবীর। আল্লাহ কবুল ফরমাও, মকবুল ফরমাও, মঞ্জুর ফরমাও। ইয়া আল্লাহ, খানদানর মুর্দেগানরে মাফ ফরমাও, জিন্দা অকলরে হেদায়ত নসিব করো, নেক হাজাত অকল পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। 2 নম্বর একজন বন্দা চাইয়ার 50,000। দেখি চাইন কুন ভাগ্যবান বন্দা। একজন তাই আত তুলা মারি দেও, এক লগে দিতায় পারো না, দুই লগে দিবা, দুই লগে পারো না, চাইর লগে দিবা, মাত্র 50,000। একজন ভাগ্যবান বন্দা আত তুলা মারো চাইন। কে আছো? নাই নি কুনু সাব? মাত্র 50,000। আল্লাহ, আল্লাহ, একজন ভাগ্যবান বন্দার আতরে লাম্বা করাই দেও। আরকবার আমিন কও, আরকবার আমিন কও। দেখি চাইন, কার ভাগ্যত নসিব অইতো অত মুসলমানর আমিন, আর কার মুর্দেগানে আসিতা লক্ষ লক্ষ টেকা তো বিভিন্ন খাতে খরচ করিয়ার আমরা নবীর দান্দান শহীদ করা দ্বীনর খেদমতর লাগি 50,000 টেকা দিয়া অউ লাখখান ফুরাইয়া লইতাম। আমরা দোয়া করমু, আল্লাহ, তুমার বন্দার যত আখটাইল ঘাট আছে তুমি মাবুদে ছুটাই দিলাইও। কও আমিন। হিম্মত করি একজন তাই আত তুলা মারো চাইন। 50,000। নাই। ইয়া আল্লাহ। পশ্চিম লোহারমন্ডি, মিস্টার আব্দুল্লাহ সাহেব, তানর ছেলে দুইজন তুহিন আহমদ এবং তুষার, আর দুইজনে মিলিয়া 300 জাগা মাদ্রাসাত কিনিয়া দিবা, যদি মাদ্রাসার ব্যবস্থা করি দিবা, প্রায় 3 লক্ষ টাকার মতো। মাশাআল্লাহ। নারায়ে তাকবীর। নারায়ে তাকবীর। আমার তুহিন মিয়া, মরহুম আব্দুল্লাহ সাবর ছেলে, আমার চেয়ারম্যান সাবর পরিবারর মানুষ, বুধ ভাইতরা তো হকলেউ চিনতরা। তাইন তাইন প্রায় 3 লাখ টেকার উপরে যাইবো মাদ্রাসার লাগিয়া দিয়া দিবা ব্যবস্থা। আল্লাহ, তুমি মাবুদে তুহিন মিয়ার বাবার কবররে বেহেশতর বাগান বানাই দাও। জি, জাগা দিবা, অলা নায়নি? জি, আল্লাহ রব্বুল আলামিনে ই খানদানর মুর্দেগানরে মাফ করি দেও, ই খানদানর মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়ত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। হালাল রুজির দরজারে খুলি দেও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم. এইদিকে মাদ্রাসার এই যে মাহফিলর প্রস্তুতিমূলক খরচর মাঝে আমারে এক লিস্ট দেখাইছইন আমার তুহিন মিয়ায়, প্রায় 50,000 টেকার খাই খরচ তাইন তান মাধ্যমে মাদ্রাসাত আনিয়া দিছইন। সুবহানাল্লাহ। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও, হকলে আমিন কই। আল্লাহ ইতা জোয়ান অকলর জোয়ানিত বরকত দেও, আমিন। ইতা সারারে দিনর খেদমতর লাগি গছিলাও, কও আমিন। মাশাআল্লাহ। তাইলে তো প্রায় 3.5 লাখ আর হিবায় 50, 4। আমি চাইয়ার এখন একজন বন্দায় আত তুলা মারি কইতা, আমি 25,000 টেকা দিয়া আমার নাম লেখাই দিতাম। দেখিছেন কে আছে? উঠিও না রে ভাই অকল, ইতা তো খালি তালবা ফুয়াইন্তে দেখিয়ার তুমরা কুচুর কাচুর কররায়। জাগাত বও, জাগাত বও, লড়িও না। আইজ লড়িলেও 25,000 দেওয়া লাগবো। মাশাআল্লাহ, জনাব ফরহাদ আহমদ সাব, পর্তুগাল প্রবাসী, 5,000 টেকা। ওয়াদা আছিল, আদায় করিলাইছইন, মাশাআল্লাহ। আরো 20,000 টেকা থাকার ওয়াদা করছইন, মাশাআল্লাহ। তে তো নগদে বাকিয়ে মিলাইয়া 25 অইগেছে না নি? মাতইন না? জি? মাস্টার জনাব মরহুম মাস্টার মঈনুদ্দিন সাহেব, কুতুবুদ্দিন, কুটুল মিয়া সাহেব ও আফতারুন বিবি উনাদের মাগফিরাতের উদ্দেশ্যে। আয় আল্লাহ, তুমি মাবুদে তুমার বন্দার খানদানর সারা মুর্দেগানরে মাফ করি দাও। ইয়া আল্লাহ, খাস করিয়া মাস্টার মঈনুদ্দিন সাব এবং কুটুল মিয়া সাব, আফতারুন বিবি, আল্লাহ ইনাদের কবরকে বেহেশতের বাগানে পরিণত করে দাও। সবাই বলি আমিন, সবাই বলি আমিন। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। আমেরিকা প্রবাসী মাওলানা আহমদ আলী সাহেব, দলিগাঁও, 50,000 টেকা। নারায়ে তাকবীর। না বাবা। সাব্বির আহমদ, পশ্চিম লোয়ারমোড়, মালয়েশিয়া প্রবাসী, 10,000 টাকা। থুড়া দম লাগো রে বা, আমি 50 অই গেলা। সুবহানাল্লাহ। আপনারা খুশ না বেজার বা অকল? একজন বেজার থাকলে বেটা অইলে আত তুলা মারো না, আমরা কানো ধরি বার করি দিমু। কইমু ইনো ইতা চলে না, ঠিক না বেঠিক? আমরা সব দিনের জন্য নিবেদিত প্রাণ, ঠিক না বেঠিক? নারে তাকবীর। মাশাআল্লাহ, জনাব মাওলানা আহমদ আলী সাব, আমেরিকা প্রবাসী, 50,000 টেকা দিবা। আয় আল্লাহ, তুমার বন্দার খানদানর সারা মুর্দেগানরে মাফ করি দাও, হালাল রুজির মধ্যে বরকত দাও, তনুতনার মধ্যে বরকত দাও, হর কিসিমর আফাত আর বলিয়াত থেকে হেফাজতে রাখিও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। এখন চাইয়ার 10,000 করি কয়েকজন বন্দা, ও জাকির সাব, কও চাইন কিতা নাম? সাব্বির আহমদ সাব, পশ্চিম লোয়ারমোড়, মালয়েশিয়া প্রবাসী, 10,000 টেকা। আল্লাহ কবুল ফরমাও। আপনাইন্তে দেইন না জানি, খালি আমিনর সহযোগিতা করো। আল্লাহ মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। ওটা কাগজ রাখইন জানি। জি, মাশাআল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। দুবাই প্রবাসী আব্দুল আজিজ, কোম্পানিতে কর্মরত কর্মচারীদের পক্ষ হইতে নগদ 15,000 টেকা। হ্যাঁ, মাধ্যম অইলা মোশতাক আহমদ, পিতা আব্দুন নূর, সাঙ্গা গ্লাজুর। দেখরায়নি, তারা বিদেশর জমিনো গিয়া নাড়ির টানে মাদ্রাসার কথা ফাউরিরা না। আমরার লাগি উচিত অইলো তারার লাগি চকুর পানি ফালাইয়া দোয়া করা। আয় আল্লাহ, বিদেশর জমিনো আমরার যেতা ভাই বিরাদর আছইন, সারারে আপনে মাবুদে আপনার হেফাজতো রাখিও, হকলে আমিন কও। আপনে মাবুদে আপনার হেফাজতো রাখিও, কও আমিন। এরারে অ্যাক্সিডেন্ট থাকি হেফাজতে রাখিও, আমিন। আল্লাহ, এরারে বলা মুসিবত থাকি হেফাজতে রাখিও, আমিন। মাশাআল্লাহ, আল্লাহ এই সমস্ত ভাই অকলর হালাল রুজিত বরকত দাও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم. লালদিঘির পাড়ার ব্যবসায়ী, পশ্চিম লোহারমোড়, দুলাল আহমদ, 10,000 টাকা। মাশাআল্লাহ, লালদিঘির পাড়ার ব্যবসায়ী পশ্চিম লোহারমোড়র দুলাল আহমদ মিয়া, তাইন কত কইলা? 10,000 টেকা। জি, মাশাআল্লাহ। আয় আল্লাহ, কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও, আল্লাহ দিন দুনিয়ার ভালাই নসিব করি দেও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, তিনজন পাইলাম, 4 নম্বর 10 কে দেখি চাই। থাকলে নগদ, আর নায় পরে ফাটাই দিবা। 4 নম্বর 10। নাই নিবে একজন তা। ইয়া আল্লাহ। আপনার মাজন বাড়ি মালয়েশিয়া প্রবাসী মাসুম আহমদ, 10,000 টাকা। মাশাআল্লাহ, মাজন বাড়ির মাসুম আহমদ, মালয়েশিয়া প্রবাসী, তাইন 10,000 টেকা, 4 নম্বর 10। নারায়ে তাকবীর, নারায়ে তাকবীর, নারায়ে তাকবীর। অইছে না, আমার ব্যাটারি না কিছু লইছে, আপনাইনতর তো পুরা চার্জ দেওয়া আছে। তে ইগু বাড়িত লইয়া যাইতায় নি শালা, কিছু থইয়া যাও না। নারায়ে তাকবীর। মাশাআল্লাহ, মাশাআল্লাহ। এখন 5 নম্বর 10, দেখিছইন কোন ভাগ্যবান বন্দা। বাসিদ আহমদ দুলাল। বাসিদ আহমদ দুলাল, আবু ধাবি, দুবাইত থাকইন, প্রবাসী। তানর আব্বা আবুল হোসেন, দুবাই প্রবাসী, 5000 টাকা। মাশাআল্লাহ, খাফনার তারা বাপ ছেলে দুইজনে 5000, 5000, 10,000। আয় আল্লাহ, তুমি মাবুদে এরার হালাল রুজির গেইট খুলি দেও, হালাল রুজির গেইট খুলি দেও। ও ভাই, ইতার যদি হালাল রুজি বাড়ে, তে দিনর খেদমতো বেশি টেকা লাগবো, ঠিক না বেঠিক? অনেক আছইন লাখ লাখ টেকা রুজি কররা, কিন্তু দিনর খেদমতো তার 1 টেকাও দেওয়া নসিব অর না। ইতা আছইন নি না নাই? আছইন নি না নাই? আল্লাহ, আমরা সবরে দিনের জন্য নিবেদিত প্রাণ বানাইলাও কউক্কা। মাশাআল্লাহ। 6 নম্বর কে দেখিছইন, একজন বন্দা মাত্র 10,000। 6 নম্বর। মাশাআল্লাহ, আমার মৌলানা নিজামুদ্দিন সাব মাদারখাল 10,000। নারায়ে তাকবীর, নারায়ে তাকবীর। আয় আল্লাহ, তুমি মাবুদে কবুল ফরমাও, নেক হাজাত অকল পুরা করি দেও। তান যে বাচ্চা বিদেশ গেছইন, আপনে মাবুদে সামনর যত অসুবিধা অকল আছে সারারে দূর করি দেও, আর সুবিধার দুয়ার খুলি দেও। আমিন কও হকলে, আমিন ইয়া রাব্বাল আলামিন। এখন 7 নম্বর 10 চাইয়ার। একজন বন্দা, 7 নম্বর 10। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। এখন তো আমি ধরতাম পারতাম না, বিদেশ থাকি ফোন আর, ইটা সম্ভবত অন্যরকম তো অইবো। খোলা নানি কথা? সুবহানাল্লাহ। অন্য জনর ফোনো ফোন দেও। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আমি এখন 7 নম্বর 10। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহ। জি? ইতা কিতা কইবা, কিমান অনর অইতে পারে, আরো কুনু অনর অইতে পারে। সুবহানাল্লাহ। জি। জি। জি, না, আমরা অখান চিন্তা করিয়ার। আর হকলে কইতরা ফোনটা ধরি লাউক্কা। আল্লাহ কবুল ফরমাও, আমিন কও হকলে। আমার আব্দুল বাসিত সৌদি আরব প্রবাসী, তাইন 10,000 টেকা। নারায়ে তাকবীর, নারায়ে তাকবীর। আল্লাহ এরার হালাল রুজির গেইট খুলি দেও, আমিন কও হকলে। আমিন ইয়া রাব্বাল আলামিন, আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল। মহিলা অকলর পক্ষ থেকে 2100 টাকা। মাশাআল্লাহ, খাফনার মহিলা অকলর পক্ষ থাকি 2100 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন ইয়া রাব্বাল আলামিন। 10,000 টাকা বিকাশ। মাশাআল্লাহ, আমরার অ্যাডভোকেট মুশতাক সাব, আমার চেয়ারম্যান সাবর ভাই, তাইন 10,000 টেকা। আল্লাহ কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। 9 নম্বর অই গেছে, এখন 10 নম্বর কে দেখি চাই। আমার চাচাতো ভাই নজমুল ইসলাম মালয়েশিয়া প্রবাসী, 5000 টাকা। মাশাআল্লাহ, আমরা তুরা 10-র এবো এখন। বুঝছো নি? এখন 10-র খবর উপর মেসেজ থাকলে আমরারে দেও। আরো 5 মিলাই লিতাম নি? মাশাআল্লাহ। অ্যাডভোকেট আমার আলী উম্মা জজ কোর্টের আইনজীবী, 10,000 টাকা। মাশাআল্লাহ, ও তো ওটা হুনাইতে হবে। আমার আলী সাব অ্যাডভোকেট জজ কোর্টর, তাইন 10,000 টেকা দিবা। নারায়ে তাকবীর। আল্লাহ তান তানর বাবার কবররে বেহেশতর বাগান বানাই দেও, মার কবররে বেহেশতর বাগান বানাই দেও। ইতা মুরব্বি অকল মসজিদ মাদ্রাসার লাগি নিবেদিত প্রাণ আছলা, ঠিক না বেঠিক? হায় রে হায়, ই যে মুরব্বি অকল, সুবহানাল্লাহ, ই তো আমরার তুমার মাদ্রাসার মিটিং আইলে সামনা বাজু যে সুন্দর দেখা যাইতো, যেতা মুরব্বি অকল, আইজ ইতা অনেক আড়াইয়াত মাটির নিচে গেছইন গিয়া। আল্লাহ ইতা সারার কবররে বেহেশতর বাগান বানাই দেও। আমেরিকা প্রবাসী তুষার 2 শতক জাগার মূল্য দিবা। 2 শতক জাগার মূল্য কত অইবো আনুমানিক? একটা আইডিয়া, 2.5-3 লাখ। মাশাআল্লাহ। তুষার মিয়া আমেরিকা প্রবাসী, 2 শতক জমির মূল্য দিবা প্রায় 2.5 লাখ। আল্লাহ, তুমি মাবুদে কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও, নেক হাজাত পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। এখন তো ইবায় তুমার 2.5 লাখর মতো, আর হিবায় গেছি আমরা 11 নম্বর 10-ও, 12 নম্বর 10 একজন তাই কইলিতায়। দেখি চাইন কে? দেশ থাকি কও আর নায় বিদেশ থাকি কও, একজন তাই নাম লেখাইলাও, ই হাজার হাজার মুসলমানর দোয়া কার ভাগ্যত নসিব অইতো 12 নম্বর 10। মাশাআল্লাহ। ও দেখছো নি, বিদেশ থাকি মেসেজ আইছে, মালয়েশিয়া প্রবাসী অকলে 30 থাকি 40, আবু যেন বাঙ্গানির তুরা একটা বেড়া চেরা রইছে, বুঝবাইতরা তো, খানা মনে মনে জানা। সুবহানাল্লাহ। প্রায় 30 থাকি 40 হাজার। আয় আল্লাহ, এই সমস্ত বিদেশি ভাই অকলর আপনে মাবুদ হর অবস্থাত কফিল বনি যাও, নসির বনি যাও, হাফিজ বনি যাও। আমিন কও, আমিন কও। ও ভাই, বিদেশি অকলর লাগি আমি প্রায় জাগাত কই, দোয়া করিও বেশ করি, কারণ এরা টেকা পাঠাইতরা, আমরা অনো নাচিয়ার, ঠিক না বেঠিক? বালা কাপড় লইতা ঈদর সময় ভাইয়ে টেকা পাঠাইতরা, আর নায় ভাতিজায় টেকা পাঠাইতরা, আর নায় ফুয়ায় টেকা পাঠাইতরা। অউ তো অলা দশা নায় নি আমরা? এর কারণে ইতার লাগি চকুর পানি ফালাই ফালাই দোয়া করা দরকার। তারা সারাদিন কাম করিয়া নিজে রান্ধের, নিজে খার, সারাদিন কাম করিয়া নিজর কাপড় নিজে ধর, সারাদিন কাম করিয়া নিজর বিছনা নিজে ঝাড়ের, সবতা নিজে করের। এর বাদেও বাড়ির থাকি ফোন যাওয়ার বাদে কিভাবে আত্মীয় স্বজনর মুখো হাসি ফুটাইতো, তার এই ঘাম ফালাইতে আছে। এদের জন্য চকুর পানি ফালাইয়া দোয়া করা দরকার, ঠিক না বেঠিক? মাশাআল্লাহ, অ্যাডভোকেট আলী সাব তাইন নগদ 10,000 দিলাইছইন। আয় আল্লাহ, তুমার বন্দার যত হাজাত আছে তুমি মাবুদে নগদ নগদ পুরা করি দেও। হকলে একবার আমিন কও। জি। আমরা কমিটি এই ব্যাপারে একমত হইছি যে 17 জন শিক্ষক, জি। হুজুর, আমরা স্থায়ী বেতন 17 জনর নিতাম গিয়া একবারে স্থায়ীভাবে মাস পুরার বাদে 30 তারিখ দিলাইতাম। এখান থেকে আমরা আটজন পর্যন্ত, নয়জন পড়ছি গিয়া, আর বাকি আটজন তার মানে ইনশাআল্লাহ আপনে পুরাইয়া দিত, ও দেড়া গুরু মানে আট নয় জন। জি, ইনশাআল্লাহ। ও আমি আইজ পয়লা ওয়াজ করছি আহলুল জান্নাতে বুলহুন, তা আপনারা সারা বেহেস্তি মানুষ, সব সরল সুজা, কেউ বুকা নায়। কিন্তু আমার আইজ বাপ বান্দা কে কতখান বুধ পাইছইন জানিয়া না। আল্লাহ পাক পরওয়ারদিগারে আলমে তারার এই সরলতারে কবুল করুক, হকলে আমিন। কারণ ইতা যেতা কররা, ইতা দিনর লাগি নায় নি? মাতো না, মাতো না। ব্যক্তিগত কোনো স্বার্থ আছে নি? ব্যক্তিগত কোনো স্বার্থ আছে নি? আয় আল্লাহ, তুমি মাবুদে এই ফিকির খানাইন্তরে নাজাতর জরিয়া বানাইলাও। আল্লাহ, এই ফিকির খানাইন্তরে নাজাতর জরিয়া বানাইলাও। ঈদে বাটে আপনাইন্তে কররা, মেসাব অলরে ঠগিলাইবা নি? মেসাব অলরে ঠগিলাইবা? জি না, আনুষঙ্গিক যেটা হয়। কিলা ঠগিবা কইলিতাম নি অখান। অউ যে মনো করউক্কা 6000 বওয়াইছইন বেতন, 4 আনার বাড়িতো নায়। হকলতার রেট বাড়িবো, ইতার রেট বাড়িতো নায়। সুবহানাল্লাহ, হেইর কইবা, অত কইছি ওয়াজো আর ফাজিল দিতাম পারতাম না। এখন বেটায় তার বউর লগে কাপড় নিতো কিলা, আর হুরুতার লগে নিতো কিলা? সুবহানাল্লাহ। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। হকলে একবার তো আমিন কও চাই। আমিন ইয়া রাব্বাল আলামিন। একজন বন্দা আছইন নি, এখন আমি যেন ইখান কইতাম, এখন বছরো এন কত টেকা লাগে, মাসো কত টেকা, আমার টাইন তো ইতা কুন্তা নাই। টেকার অ্যামাউন্টটা হোক, মানে ইখানো আমি নিমুগিয়া অলা কইতাম। ইনশাআল্লাহ, ইনশাআল্লাহ। ইতা বালা ফিকির কররা, আল্লাহ রাব্বুল আলামিনে ফিকিরো আরো বরকত দেউক, হকলে আমিন কও। ইতা সহযোগিতা লইয়া আমরা আগুয়াইতাম। রাসেল আহমদ খাফনা তান আব্বা আম্মার মাগফিরাতর লাগি, তান মা জীবিত আছইন, নেক হায়াতির লাগি 5000 টাকা। মাশাআল্লাহ, রাসেল আহমদ তান মার হায়াত দরাজির লাগিয়া 5000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم। এখন চাইয়ার আমি মাত্র 10 জন মুসলমান 5000, আপনাইন আছইন নি? আছইন নি? জি। জনাব মতিউর রহমান মতিক, মা খুবই অসুস্থ। মতিউর রহমান মতিক সাব, মা খুবই অসুস্থ, তাইন নগদ 5000 টেকা দিছইন। আয় আল্লাহ, তান মার হায়াতরে লাম্বা করি দেও, বিমার দে শিফা নিয়ামত দি বদলাই দেও, বিমার দে শিফা নিয়ামত দি বদলাই দেও। আমিন ইয়া রাব্বাল আলামিন। জি। আব্দুল মালিক সাব উত্তর লোয়ারমল 5000 টেকা। ইতা লেখরা নি? আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমিন। রুম্মান সৌদি আরব। রুম্মান সৌদি আরব প্রবাসী, 5600 টেকা। বাবার মাগফিরাতর লাগি। আয় আল্লাহ, বাবার কবর দে বেহেশতর বাগান বানাই দেও। ছোট ভাই জেল তান আব্বু ছোট ভাই 5000 টেকা তান মার মাগফিরাতর লাগি, ছোট ভাই পুলিশে চাকরি করইন, তাইন আরো 5000 টেকা দিবা মার মাগফিরাতর লাগি। আল্লাহ মাফ করি দেও, রহম করো, দয়া করো, মায়া করো। আমিন ইয়া রাব্বাল আলামিন। শহীদ আহমদ ফ্রান্স প্রবাসী গাগলাজুর 10,000 টেকা। মাশাআল্লাহ, শহীদ আহমদ সাব ফ্রান্স প্রবাসী গাগলাজুর 10,000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। আব্দুস সালাম সাব 5000 টেকা মার মাগফিরাতর লাগি। আয় আল্লাহ, জি, ওয়াদা, আল্লাহ কবুল ফরমাও, মারে মাফ করি দেও, আল্লাহ কবর দে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাশাআল্লাহ। এখন আর কোন ভাগ্যবান বন্দা আছইন? তিনজন পাইছি, 4 নম্বর 5। আমার গাগলাজুরর সুমন আহমদ সচিব, তানর সুমন আহমদ সচিব গাগলাজুরর 5000 টেকা, আব্বা আম্মার নেক হায়াত দরাজির লাগি। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ এই ছেলেটারেও মা বাবার লাগি নয়নমণি বানাই দেও, হকলে আমিন কই। জি, শাহরিয়ার সুমন, লন্ডন প্রবাসী, 5000 টেকা, মাশাআল্লাহ। 6 নম্বরও গেছে গিয়া, নারে তকবীর। মাশাআল্লাহ, 7 নম্বর কে দেখি চাই, 7 নম্বর। মাশাআল্লাহ, জি, নাম কিতা? জনাব আকবর আলী সাব। জি, আনোয়ার হোসেনর নামে 5000 টেকা খাফনা। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো। আমিন ইয়া রাব্বাল আলামিন। তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম। জামাল আহমদ শেখপাড়া 5000 ওয়াদাকৃত আছলো, দিলাইছইন, আরো 5000। মাশাআল্লাহ, জামাল আহমদ ওয়াদাকৃত 5000 আদায় করিলাইছইন, আরো 5000 দিবা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم. জি। আমরার প্যান্ডেলর অর্ধেক দিছইন লিমন, জাভেদ আহমদ লিমন, ঈদগাহ বিশিষ্ট ব্যবসায়ী, ডেকোরেটর, আরো 10,000 টেকা দিবা। মাশাআল্লাহ। এই প্যান্ডেলর অর্ধেক দিছইন লিমন আহমদ কইলায়নি? জি, আর আরো 10,000 টেকা দিবা। আল্লাহ, তুমার বন্দার ব্যবসা বাণিজ্যর মধ্যে বেশ করি বরকত দেও। আল্লাহ, বেশ করি বরকত দেও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم. নাইনি একজন ভাগ্যবান বন্দা। জি। তুহিন মিয়া 5000 দিবা, নানা নানির মাগফিরাত। মাশাআল্লাহ, তুহিন মিয়ায় তার নানা নানির মাগফিরাত। জি, আব্বা আম্মার লাগি, ইয়া আল্লাহ, আরো 5000 দিবা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. একজন বন্দা চাইয়ার এখান 1000 টেকা নোট পয়লা বার করতায়, দেখি চাইন কে পয়লা। এখান 1000 টেকা নোট। জি, মাশাআল্লাহ, আমার জাকির আহমদ নানা নানির মাগফিরাতর লাগি আল্লাহ মাফ করি দেও। ইয়া আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও, সদকা দেনেওয়ালার নেক হাজাতরে পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। 2 নম্বর, জি। মাশাআল্লাহ, উত্তর লোয়ারমল ইমামউদ্দিন সাব 10,000 টেকা। সুবহানাল্লাহ, আমি আই 1000, আল্লায় কয় দম লাগ দেওয়াই দিয়ার 10,000। সুবহানাল্লাহ, কও না একবার। হ্যাঁ, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি। মালয়েশিয়া প্রবাসী মৌলানা আব্দুল হামিদ, মা বাবার মাগফিরাতর লাগি 5000। মাশাআল্লাহ, মালয়েশিয়া প্রবাসী মৌলানা আব্দুল হামিদ, মা বাবার মাগফিরাতর লাগি 5000। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির। মাস্টার মাসুক আহমদ সাব 5000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো। মুহিবুর রহমান, মুহিবুর রহমান সাব খাফনা, মালয়েশিয়া প্রবাসী, নানা নানির মাগফিরাতর, আব্বার মাগফিরাতর লাগি 5000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। মাশাআল্লাহ। মা বাবার মাগফিরাতর লাগি কামাল আহমদ নগদ 2000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো। মালয়েশিয়া প্রবাসী বুলবুল আহমদ 1000 টেকা নগদ দিছইন। মাশাআল্লাহ, মাশাআল্লাহ। আমার জনাব তজম্মুল মেম্বার সাব, তাইন একজন উস্তাদর প্রতি মাসর বেতন দিবা। আল্লাহ, তুমি মাবুদে কবুল ফরমাও, আল্লাহ মঞ্জুর ফরমাও, আল্লাহ মকবুল ফরমাও। আল্লাহ, তুমার বন্দার নেক হাজাত অকলরে পুরা করি দেও, বাচ্চা বাচ্চিন্তরে নেক ইয়াদগার বানাই দেও, দিনর খেদমতর জন্য সবরে গছিলাও। আমিন কও একবার, আর একবার আমিন কও। মাশাআল্লাহ। আর যদি কুনু ভাগ্যবান বন্দায় কইন, বুলে, "তে তাইন যখন একজন উস্তাদর নিছইন গিয়া, তে আমিও একজন উস্তাদর 12 মাসর নিতাম গিয়া।" ভাগ্যবান কুন বন্দা দেখি চাইন, হিম্মত করি থাকলে আত তুলা মারো। মাশাআল্লাহ, আহমদ আলী স্যারে আরো একজনর। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো। সাহেব লিমন আহমদ 1000 টেকা। জি, তান আব্বা আম্মার, আব্বার হায়াত দরাজির লাগি। লম্বা হায়াত, জি, হায়াতরে আল্লায় লম্বা করি দেন। আর সামনে বছর অর্ধেক পিন্ডাল দিবা, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। আয় আল্লাহ, তুমার বন্দায় যেলাখান বন্দা অকল কোরআন হাদিসর আলোচনা হুনতা, মাথার উপরে ছায়ার ব্যবস্থা করিয়া দিছইন, তুমি মাবুদে অলাখান তুমার বন্দার খানদানর সারা মুর্দেগানর কবরর উপরে রহমতর ছায়া ধরি দেও। শাহবাগর আশরাফ 1000। শাহবাগর আশরাফ মিয়া নগদ 1000 টেকা, আল্লাহ কবুল ফরমাও। নেক হাজাত পুরা করি দেও। বুলবুল আহমদ খাফনা, মালয়েশিয়া প্রবাসী, 1000 টেকা নগদ দিলাইছইন। জি। বুলবুল আমেরিকা, কাপু স্থায়ী একজনর বেতন। মাশাআল্লাহ, কাপু মিয়া তাইন স্থায়ী একজনর বেতন দিবা, মাশাআল্লাহ। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, আর কে? আসাবউদ্দিন চেয়ারম্যান সাবর ছেলে মহিম মিয়া, তাইন দিয়া আইরা, আরো দিবা। আয় আল্লাহ, কবুল ফরমাও, হালাল রুজির গেট খুলি দেও, আমিন ইয়া রাব্বাল আলামিন। কিল সদরপুর সালেহ আহমদ 1000 টেকা নগদ দিলাইছইন, আল্লাহ কবুল ফরমাও, আমিন। আহমদ উত্তর লোয়ারমল 20,000 টেকা। রাসেল আহমদ উত্তর লোয়ারমল 20,000 টেকা। ইয়া আল্লাহ, আমি চাই শেষ করিলে তো মালি সবক লাম্বা করো। সুবহানাল্লাহ, কও না একবার। নারায়ে তাকবীর, দ্বীনে ইসলাম, দ্বীনে ইসলাম। মাশাআল্লাহ, 20,000 টেকা। কে কইলা নাম? রাসেল আহমদ। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, মুর্দেগানরে মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। আব্দুল সত্তার ভাই, ভাইজান আব্দুল সালাম। জি। তাইন দিবা একজনর বেতন। মাশাআল্লাহ, আব্দুস সালাম সাব সভাপতি সাবর ভাই, তাইন আরো একজনর বেতন দিবা। আয় আল্লাহ, কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো। আমিন ইয়া রাব্বাল আলামিন। মানিক মিয়া অসুস্থ, 600 টেকা দিছইন, আল্লাহ বিমাররে শিফা নিয়ামত দি বদলাই দেও। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب সভাপতি আব্দুস সত্তার মিয়া। আব্দুস সত্তার সাব। তাইন একজনর বেতন। তাইন একজনর বেতন দিবা। জি অয়, সভাপতি সাবে অনো একদিন আমারে পাইছইন, তুমার অউ রাইত আইবার সময় কাজির বাজারর ফুলর মুখো বড় ইয়ে করছইন। হকলে দোয়া করতা, আল্লাহ রব্বুল আলামিনে তান বিমাররে শিফা নিয়ামত দি বদলাই দেক, হকলে একবার তো আমিন কইছইন। আরো যত বিমারি অকল আছইন, আল্লাহ সারার বিমাররে শিফা দেক, আমিন। একজন মহিলা অসুস্থ, 200 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। কমিটিত আছইন, বিনা নামে আরো তিনজনে দিবা একজনর বেতন। মাশাআল্লাহ, দেখরায়নি, আল্লাহ পাক পরওয়ারদিগারে আলমে তারার ই ফিকির খানাইন্তরে কবুল করউক, হকলে আমিন কও। এই নাজুক পরিস্থিতিত তারা যেন এই জিম্মাদারি নিরা, আয় আল্লাহ, তুমি মাবুদে তারার দিন দুনিয়ারে উজালা করি দেও। কমিটির আরো তিনজনে মিলিয়া কইরা, আমরা তিনজনে অন্ততপক্ষে একজনর বেতনর ব্যবস্থা করিলিমু। ইলা যুদি আপনাইন্তে সহযোগিতা লইয়া আগ বাড়ইন, ইনশাআল্লাহুল আজিজ মাদ্রাসার স্টাফ যারা আছইন, এরা নিবেদিত প্রাণ অইয়া আরো বেশি করিয়া মেহনত করবা, আমরার বাইচ্চা বাইচ্চিন্তরে বেশি করিয়া দিনি ধাঁচে গড়িয়া তুলবা। এর কারণে আমরা ইতা ফিকির লইয়া আরো বেশি করি আগ বাড়তাম। আল্লাহ আমরারে তৌফিক দিয়া দেও, আমিন। আরেকজনে তার নাম না প্রকাশ করলে নাম না কইয়া আরেকজনে 500 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। আরেকজনে 200 টেকা মার মাগফিরাতর লাগি, আয় আল্লাহ, মার কবররে বেহেশতর বাগান বানাই দেও। আমিন ইয়া রাব্বাল আলামিন। আমরা সবর নাম সদকার দফতরো লেখা অইতো, এর কারণে 100 টেকা, 500 টেকা, 10 টেকা, 20 টেকা, প্রত্যেকে সদকার দফতরো নাম লেখাও। আর তালবা অকল দেও চাইন ভিতরে দি। আব্দুল আহাদ সাব হিফজুর 100 টেকা, মাশাআল্লাহ, 1000 টেকা। ওয়াদাকৃত, আল্লাহ কবুল ফরমাও। জি। আপনার কাছে আরো কিছু, আরো 10-15। সুবহানাল্লাহ বিহামদি, 2 ঘন্টা অইয়া আসছে, আল্লাহ। আপনার বড়বাড়ির প্রবাসী কল্যাণ 5000 টাকা। প্রবাসী কল্যাণ বড়বাড়ির নাম কিতা? 5000 টেকা। আল্লাহ কবুল ফরমাও। জি, মাশাআল্লাহ। এই যে নজমুল তান আব্বা আম্মার মাগফিরাতর লাগি 100 টেকা। আর বাইচ্চায় লেখাপড়া করতো, নেক ইয়াদগার মধ্যে, মাশাআল্লাহ। বুরহান 500 টেকা। হারাত দয়াজির লাগি। জি, জি, খার মুর্দেগানর। বুজুর্গানে দ্বীন অকলর হায়াত দরাজির লাগি বুরহানে 500 টেকা। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। সত্তার ভাইয়ে 200 টেকা। আরক মহিলা 100 টেকা, মাশাআল্লাহ। জি, মাশাআল্লাহ, মাশাআল্লাহ। মুর্দেগানর মাগফিরাতর লাগি আল্লাহ কবুল ফরমাও। আকরাম আলী লুয়ার মোল নগদ 1000 টেকা, আরো 1000 টেকা দিবা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। দিন দুনিয়ার ভালাই নসিব। আবু ওসমান সৌদি আরব প্রবাসী 2000 টেকা। মুর্দেগানর মাগফিরাতর লাগি আল্লাহ মাফ করি দেও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, আরক মহিলায় বেশ কিছু টেকা, কয়েকশো টেকা, আল্লাহ কবুল ফরমাও। আরে বাচ্চা, আরে মাশাআল্লাহ, 200 টেকা, আল্লাহ কবুল ফরমাও। আরেকজনে 600 টেকা, আল্লাহ কবুল ফরমাও, মাশাআল্লাহ। আরেকজনে 200 টেকা, আল্লাহ কবুল ফরমাও। জি, মাশাআল্লাহ, এরে, আপনাইন যাইন না জানি, ইতা তো অত সময় লোকে লইছে কারবার, এখন তুমার অইবো ঢাকার। এর কারণে সুন্দর সুন্দর বয়ান হুনবা, আপনারা কেউ যাইন না জানি তো, আল্লাহ, হকল বওয়াত থাকবা, হকল বওয়াত থাকবা। একটা মোবাইল আউরিছে, জায়েদ আহমদ, ঈদগাহ বাজারর ব্যবসায়ী, কেউ পাইলে আনিয়া দিতা, ভালা মানষে পাইলে অবশ্য দিবা আনিয়া। জি, মাশাআল্লাহ, আব্দুস সত্তার সাব, সুফরাকান্দি, মা বাফর মাগফিরাতর লাগি 5000 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো। মঈনুদ্দিন সাব, দক্ষিণ লামারগাম, 1000 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, আমিন ইয়া রাব্বাল। মায়ানমারর নূর ভাই 1500 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন ইয়া রাব্বাল আলামিন। বাবা মারা গেছইন, ইয়া আল্লাহ, 500 টেকা, বাবার কবররে বেহেশতর বাগান বানাই দেও। আরো একজনে দোয়া চাইছইন, 500 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। কিতাব বই খানাইন থুইয়া টেবিলর উপর ঝুলিয়া থুই রাখছো। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু ওয়াল্লাহু আকবার, ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কেউ খালি দিতাম না। এখানে কমসে কম আইজ 50 টেকা দিয়াও নবীর দন্দান শহীদ করা দিনর খেদমতো শরিক অইতাম। সুবহানাল্লাহি ওয়া বিহামদিহি। সুরাব আলীর ছেলে 500 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো। অ্যাডভোকেট মোশতাক আহমদ সাবে নগদ 10,000 টেকা দিলাইছইন, মাশাআল্লাহ। অ্যাডভোকেট মোশতাক সাবে নগদ 10,000 টেকা দিলাইছইন, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। ইমদাদ আহমদ 3000 টেকা নগদ দিলাইছইন, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم. কামিল আহমদ আটগাম 5000 টেকা, ইটা লেখরানি। কামিল আহমদ আটগাম 5000 টেকা দিলাইছইন, আল্লাহ কবুল ফরমাও, নেক হাজাত, না দিলাইছইন, নগদ দিলাইছইন, আল্লাহ কবুল ফরমাও। এমপি সাবর মাগফিরাতর লাগি কে দিছইন? রাশেল আহমদ, তার নানা নানির মাগফিরাতর লাগি 500 টেকা, আল্লাহ মাফ করি দেও, রহম করো, দয়া করো, মায়া করো। আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت আত্তাওয়াবুর রহিম। ঢাকার মেহমানরে লইয়াও, লইয়াও। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। লাফাকুনা হাসান আলী সাব 1000 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও, দিন দুনিয়ার ভালাই নসিব করো, আমিন। শেখপাড়া শহীদ আহমদ 1000 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন ইয়া রাব্বাল আলামিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا কানাডা প্রবাসী একটা রেমিটেন্স দিছইন 3800 টেকা, আঞ্জুম আহমদ। 3800 টেকা, আঞ্জুম আহমদ, কানাডা প্রবাসী, মাশাআল্লাহ, কাইল দিলিবা, আল্লাহ কবুল ফরমাও, তুমার বন্দার নেক আশারে পুরা করি দাও, মুর্দেগানরে মাফ করি দাও, আমিন ইয়া রাব্বাল আলামিন। صلى الله على سيدنا مولانا محمد। আফজল হোসেন লোয়ারমল। আফজল হোসেন লোয়ারমল 5000 টেকা, আফজল হোসেন লোয়ারমল 5000 টেকা দিবা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও, মুর্দেগানরে মাফ করি দাও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم। মাশাআল্লাহ, মা বাপর মাগফিরাতর লাগি আরেকজনে 100 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. ربنا اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. পরওয়ারদিগারে আলম, দয়াল আল্লাহ, আজকের এই মাহফিলটা আউয়াল থাকি আখির পর্যন্ত কবুল ফরমাও। আল্লাহ, এই মাহফিলর আয়োজন করতে গিয়া তুমার যত বন্দা বান্দি অকলে যত জাত সহযোগিতা করছইন, সারারে কবুল ফরমাও। পরওয়ারদিগারে আলম, দয়াল আল্লাহ, এই মাহফিলরে জরিয়া বানাইয়া এলাকার কবরস্থানর মধ্যে রহমতর ঝড়ি বরসাও। ইয়া আল্লাহ, খাস করি এই মজমাত অনেক মানুষ আছি রে বা, কেউরর বাবা নাই, কেউরর মা নাই। হারাইতো মাটির নিচে পড়ি আছে। তুমি মাবুদে তারার বায় দয়ার নজরে চাইলাও, তুমি মাবুদে তারার বায় মায়ার নজরে চাইলাও, তুমি মাবুদে তারার বায় রহম আর করমর নজরে চাইলাও। যারার বাবা জীবিত আছইন, মাওলা, হায়াতরে লম্বা করি দেও, বেশ করি খিদমত করবার তৌফিক। ইয়া আল্লাহ, যারার জনম দুঃখিনী মা হারাইয়াত মাটির নিচে গেছইন গিয়া, আপনে মাবুদে তারার কবর খানরে বেহেশতর বাগান বানাই দেও। আল্লাহ, আমরার যারার মা জীবিত আছইন রে মাওলা, হায়াতে তৈয়বা তবিলা এনায়েত ফরমাও। আমরার দুয়ার জাগারে আরো বেশি দিন বাকি রাখো রে মাওলা। হে আল্লাহ, আমরার দাদা দাদি, নানা নানি, খেশ আকারিব সমস্তরে মাফ করি দেও। আল্লাহ, আমরার ভাই বিরাদর, খেশ আকারিব সারারে মাফ। ও দয়াল আল্লাহ, কত মানুষে আমরার বায় মায়ার নজরে চাইয়া চাইয়া হারাইয়াত মাটির নিচে গেছইন গি রে আল্লাহ। তুমি মাবুদে তারার বায় মায়ার নজরে চাইলাও, তুমি মাবুদে তারার বায় দয়ার নজরে চাইলাও। আয় আল্লাহ, আপনার বন্দা অকলে দিল খুলিয়া সদকা খয়রাত করছইন রে মুনিব, আপনে মাবুদে তারার সদকা খানাইন্তরে মেহেরবানি করি কবুল করিলাও। ইয়া আল্লাহ, আসমানি জমিনি বালা মুসিবত থাকি হেফাজত করো। ইয়া আল্লাহ, আমরার ভাই বিরাদর খেশ আকারিব যারা বিদেশর মাটিত রে মাওলা, হাজার হাজার কিলোমিটার দূরই পড়িত আছইন তারা, আত্মীয় স্বজনর বুকো হাসি ফুটানোর জন্যে, ও দয়াল আল্লাহ, তুমি মাবুদর অবস্থাত তারার কফিল বনি যাও, তারার নাসির বনি যাও, তারার হাফিজ বনি যাও, ইয়া আল্লাহ। রব্বুল আলামিন, অনেক ভাই অকল বিদেশর জমিন থাকিয়া দিল খুলিয়া সদকা দিছইন, নাম লেখাইছইন। হায় আল্লাহ, তারা মাথার ঘাম পাও ফালাইয়া যে মেহনত কররা, এর একটা অংশ দ্বীনর খেদমতর লাগি ফাটাই দিরা রে মওলা, তুমি মাবুদে এর বিনিময়ে তারার দ্বীন দুনিয়ারে উজালা করি দিলাও। আমরা বহুত বিমারি অকল শিফা নিয়ামত দি বদলাই দেও। আল্লাহ, আমরারে পরীক্ষাত ফালাইও না। আজমাইশো ফালাইও না, ইয়া আল্লাহ। রব্বুল আলামিন, যতদিন জীবিত রাখো, তন্দুরুস্তির সাথে ইমানর উপরে রাখিও, আর যখন আজল শেষ অই যিবো, খাতেমা ইমানর উপরে নসিব করিও। আল্লাহ, ই মাদ্রাসার খেদমত করি করি যারা কবরো গেছইন গিয়া, কবররে বেহেশতর বাগান বানাই দেও। যারা খেদমতো লাগি আছইন, দ্বীন দুনিয়ারে উজালা করি দেও। ইয়া আল্লাহ, তারার দ্বীন দুনিয়ারে উজালা করি দেও। রব্বুল আলামিন, এই মজমুয়াত কে কুন বেদনা লইয়া আত উঠাইছি রে বা তুমি জানো, কে কুন সমস্যায় জর্জরিত তুমি জানো। ও আল্লাহ, আমরার সমস্তর নেক আশারে পুরা করি দেও। একিনান এই মজমুয়াত তুমার মায়ার বন্দা অকল আছইন রে বা, যার আতখান তুমার পছন্দ লাগে, তার খাতিরে আমরার দোয়ারে কবুল ফরমাও। মাদ্রাসার জরুরতরে গাইবি খাজানাত থাকি পুরা করি দেও। দিন বদিন তরক্কি এনায়ত ফরমাও। وسلام على المرسلين والحمد لله رب العالمين. آمين. জাকারিয়া আহমদ দলিগাঁও।